বেইমানরে গাউ করি গেছে। আর এক বেইমানে তিন ফ্যামিলিত মাইর লাগে। মাইর ছুটাইতা কিলা রে বাবা, অকল। খাইয়ে দি, খাই, খাই। ওই দেখো, কোন সময় বসে গেছে? এবার ওই সরিয়ে না। এই দেখো, ওই। এই, এই, ইয়ারে, আমি যাও, তুই, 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 তুই। এই, তুই যা, তুই যা, তুই যা। ইয়াল্লা, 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 ইয়াল্লা। আমি তো কই, আমরার সংসারো উন্নতি নাই কেনে। আন্দাজে মাতস কেনে? আচ্ছা, কোথায়? কোথায় কি? আমরার সংসারর মাঝে উন্নতি নাই কেনে? বেফাতে কুফাতে টেকা উড়াইলে সংসারর উন্নতি অইবো কিলাতে? এই বেটা, ইতা কি জাত মাত মাতস? তুমি আর মাতে না গো মাই, যাবা না। বেটার লগে তে প্রেম কিতা? গোপন পিরিতর রহস্য কিতা জানতাম পারি নি? অত মাত কিতা মাতস রে বাবা? একটা আছাড় তো দিছইন তোর বাপে। আজকে আছাড় দিছো, কালকে দিবা গোলাপ ফুল, পরদিন আতো ধরিয়া কইবা, "I love you Shabana." ওই কইমু, "I love you Shabana." তোর সমস্যা কিতা রে? দেখি তুমার বাপর ঘরো অইলে আমার মাইজিরে তুমি I love you কও। আমিও দেখিলাইমু, আমার মাইজিয়ে তুমারে কত ফুটা বুকর দুধ খাওয়াইছইন আর আমারে কত ফুটা দুধ খাওয়াইছইন। ছি, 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 এই, ইতা কিতা মাতস বে? আমারে তুই বড় ভাই মনো করলে না কিতা? জি না, জি না, জি না, ইতা আশা তুমি জীবনেও করিও না বাবা কটাই মিয়া। বড় ভাইর আসনো তুমারে বওয়ানিও যাইতো না। কারণ অইলো কিতা জানো নি? ই যোগ্যতাও তুমার নাই। ধুর, চুপ কর। আমি যুদি জানতাম আমার ঘরো একটা বুয়াই জন্ম নিবো, তে ছোট থাকতে রাজি আমি ঠিকলি মারি মারিলাম। বাবা, আমারে বুয়াই কইও না, বুয়াই কইও না। তুমার মতো ফুক্কু জালি বুয়াই কওয়া সাজে না। ও শাবানা, ও হুনলে নি? তোর ফুয়ায় তো আমার আরক নাম বার করিলছে। আমার নাম বুলে ফুক্কু জালি। বালা করছে। তুমারে কে কি কইছে আমারে পিরিত দেখাইয়া আছাড় আইনা দিতায়? কিতা বা ও পিরিতর উজা মিয়া? খেতা চুরর লাখান উবাইলায় কেনে, মাতো না কেনে? আমি কিতা খেতা চুর নি? এই, আমি তোর কুন বাপর খেতা চুরি করছি? করছো, খেতা চুরি করছো, কত মানষর খেতা চুরি করছো। আর কার কার খেতা চুরি করছো, কও, মাতো। মাততাম নি, দমলো মাতছে। খাড়া, খাড়া, দমলো, আমি তোর দমলো। কিতা শুরু করছো বাপ্পায়? করো যে দাদা, তাই আমি জানি। আর কুনতা জানে জানেন না। এক ফুয়া লইয়া নানি, আর এক ফুয়ার চিন্তা করতে করতে শেষ পর্যন্ত দেখবায় নে মন্তাজ আলী কবর বাসিন্দা অইবা। তোর ফুয়ারে কিতা করতাম গো চাই? কিতা আর করবা, এখন লইয়া ডাক্তারো যাও। এই বেটা, তোরে ডাক্তার নিতাম না, আপাতত 3 মাস হেমাওতি ওষুধ খাওয়াইতাম। আমি ডাক্তারো যাইতাম না, হ্যাঁ? হেমাওতিও যাইতাম না। আমি কলেজো যাইতাম, সুন্দর সুন্দর ফুরিন্তরে গিয়া দেখতাম, মোটরসাইকেল কিনা দেও। বাবা, হি সে বাসুরা তুমার রইছে না, সুন্দর ফুরিন্তর লগে যাইতায় আর মোটরসাইকেল চালাইতায়, কানো খালো গিয়া পড়ি যিবায়। বাবা, অত মাতলা না করলাম, বডি আমার কমতি কেমনে দি, থ্রি পর্যন্ত পড়ছি, কলেজো কেনে যাইতাম না, মোটরসাইকেল কেনে কিনে দিতায় না। বন কর, বন কর, বন কর, উঙ্গা নারায়ণ, মোটরসাইকেল আর চালাইবার কাম নাই তুমি। মোটরসাইকেল কিতা আর কলেজ কিতা চিনস নি? যুদি চিনতে তে first class pass থাকলে অনে। অখন তোরে ঠেলা এখান কিনিয়া দিমু। ঠেলা এখান কিনিয়া দিয়া নানি মানষর মাল টানাইমু তোরে। দুঙ্গা দুন্দার দুন্দা। কুনু কামর নায়, অইছে মাল লাখান। মুখ বন্ধ করো, পারলে অগুরে লইয়া ডাক্তারো যাও। বন কর, তুই আর মাতিস না, তোর ফুয়ায় তো ইতা বুঝে না, আমি তো চাইরাম তারে ডাক্তারো লইয়া যাইতাম, অইলে প্রত্যেকটা সময় খালি গুন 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 করি, ইতা করে কেনে? একটু সুন্দর করি বুঝাইয়া কও তারে, হেমনে যাইবো ডাক্তারো। সুন্দর করি কইতাম নি? আচ্ছা, ও পুত, ও বাবা, ও বাবাজি, তুমি ডাক্তারখানো চলো, যাইতায় নি ডাক্তারো, বাবা, বাবা। ও বুড়ার বুড়া, অলা মানষে মানুষরে বুঝায় নে, আমি তো তুমার ফুয়া। ওগো, বেটারে কিতা কুন্তা বুঝাইতা পারছো না, হিকাইতা পারছো না কুন্তা? হুনো, যাইমু এক শর্তে। আমারে মোটরসাইকেল কিনা দেওয়া লাগবো, নাম্বার 1। নাম্বার 2 অইলো, কলেজো নিয়া ভর্তি করবায়। নাম্বার 3 অইলো, সুন্দর সুন্দর ফুরিন আমি দেখা লাগবো। হেই, বেয়াদব, বেয়াদব। মা বাপর লগে অলা মাতইন নি মানষে? অলাই মাতমু। বাপের আমলে খাইছলো তে, মার আমলে খাইছলো তে, ফুয়ায় অলা মাতা লাগে। তাস করি মারমু তা, বাপ, কলেজো ভর্তি অইতায়, মেট্রিক পাসর কার্ড আছে নি? থ্রি পাসর কার্ড আছে, থ্রি পাস। বাবা রে, ইখান দি নানি ফৌরো ভর্তি অইতে পারতা না, ইখানো কিবা ফেল, 17 বার 17 খানো ফেল কিবা দেখাইছে। তুমিও বলন মাতো, অগুরে আতো ধরি টানিয়া লইয়া ডাক্তারো যাও। মাইজে কিতা কইরায়? আতো ধরতা নায় নি? ইয়াত ইয়াত নায় গো, আতো টাচ করি দেখউক্কা, লুয়া। এই, এই, এই বেতুবাস, তোর ইগু যদি নানি লুয়া অয়, তে আমার ইয়াত ইস্পাত, কাকড়ায় যেলা ধরনের অলা চিমটা মারি ধরিয়া নু খাইলিমু। হুরু থাকতে মারছি না, কিতার লাগি জানো নি? কই মরি যিবা, আর বড় অইয়া মাররাম না, আত তুলি দিবো করি, আর ও আত তুলা দেখাই দেনি। তাস করি মারমু, লাঠি দি বাড়ি নানি, একবারে মগজ উল্টাই ফেলাই দিমু নানি গো। ও বাবাজি মন্তাজ আলী, বারে বারে বেটির ইশারা দেও কিতা, হ্যাঁ? বেটির বলে চলরা নাই নি, বুঝলাম আমি। বেটিরে চিন্তা করি কিতা কইতা, হ্যাঁ? এই বেয়াদব, তোর বাপর লগে তুই কিতা মাতস? হ্যাঁ, কিতা মাতাম, জিকার না কেনে বেটা, আবার বেটির বলে চলো না নি তুমি? ইয়া মালিক, দেখরেন, এক যে নানি ওলা যে ফেত্তর অইছে দেখরেন, ওগুরে জানে কো নানি গুতাইতে গুতাইতে নানি আল্লাহ একবারে নানি খাই করি ফেলাইতাম, হান্দেশর ফুয়া। ওই দেখো, ও হান্দেশর ফুয়া, তা কিতা ডাক ডাক, আমার নাম কি? এই, ও ভাই, আচ্ছা, যা, যা, ফাইজিনটা লই, বাইন্দা ধরা। ও বা, গুন্ডামি কার দেখো, গুন্ডামি কার দেখো, বড় গুন্ডামি। ওগো, আম্মা, তোমার বেটারে সামলাইতায় নি? না কুন্তা কইতাম, না কুন্তা করতাম বেটারে আমি, কও তুমি। যেছা তা করো, তুমরা বাপ পুয়া, আমি জানি না তা কুন্তা। কিতা করতাম? তাবা দুইটা মারিতাম নি? মারিতাম নি তোর ফুয়ারে তাবা দুইটা? না, না, ইতা করিও না, বা দাঁত তুলি দিবো। হ্যাঁ বাবাজি, মায় জানইন সন্তানের খবর, বুঝছো? বাসতনি সিংলা বড় বাবা, মায় পেটো রাখছইন তো, সব খবর জানইন। অত মাত না, তুই ঘরো যা, যা ঘরো যা, ঘরো যা। আচ্ছা, যাই, যাই, যা, কিতা ঘরো যা। ওই ঘরো যা, ঘরো যা, তোমার আবার ডাক্তার দেখানি লাগবো, আয় আমার লগে, আমি বড় ডাক্তার। বুড়া বয়সত দিয়া জোয়ান কে আইছে তার মাঝে? এ বেটা, এ না হারাছে। কিতা রে? দৌড়াইয়া কেনে? কিতা অইছে? আমার এটা। হ্যাঁ? বাঁচে। তুমি আমারে বাঁচাও রে বা। চাচা রে বা, আমি বড় বিপদো পড়ছি। কেনে বেটা? কিতা অইছে তোর, হ্যাঁ? কিতা করতাম? দিলাইতাম নি বাবার লগে মাইর লাগাইয়া মনাইছার। কিতা বেটা বাতিজা? ইদুন ধরলে কিতা? মাতস না নে, কিতা অইছে তোর? চাচা রে বা, তোমার কারণে নানি আমার বাবা কটাই মিয়ায় আমারে কুত্তার লাখান দৌড়াইরা। আমার কারণে মানে বাতিজা, আমি আবার কিতা করলাম? ও চাচা, তুমি বুলে আমার বাবার পকেট থাকি নানি জোর করিয়া টেকা 200 নিছো গিয়া। ডাইরেক্ট মিছা কথা বেটা। আমি কিওর তোর বাপর পকেট থাকি 200 টেকা নিতাম? উল্টা তোর বাপে নানি আমার গেছ থাকি 200 টেকা ঋণ নিছে। ইখান আমি অনুমান করিয়া বুঝতাম পারছি। আমি অবশ্য আমার বাবার কথা নানি আমি বিশ্বাস করছি না। ও বিশ্বাস না করায় নানি আমারে কুত্তার লাখান দৌড়াইরা। দেখরায় নি? এ বেটা বাতিজা, তোর বাপরে তো দেখিয়া নানি আস্তা একটা বাটপার। ইখান আমি তো অনুমান করিয়া বুঝতামও পারছি, কিন্তু বাবায় নু উল্টা মাতইন। উল্টা মাতইন? আচ্ছা, ক চাই, আচ্ছা, রে, তোর বাপে কিতা উল্টা মাতছে? আমি কইছি করি কইও না। বাবায় কইছইন নানি মনাই মিয়া ইগু চুর, পথে বাটে পাইলে নানি লাত্তি দিতাম তোমারে। আচ্ছা। ও ভাই, ও ভাই, ও ভাই, এরে, এরে, দেখি স্যার, কিতা লাগাইলে? হ্যাঁ? মনাই মিয়া, ছাড়াইলা যে, তুমি তো বিষয়টা বুঝলায় না। আমি কিতা বুঝতাম মিয়া? উল্টা তুমি বুঝিয়া যাইবায়। বার করো, আমার টেকা 200 বার করো। এই মনাই, টেকা পরে পাইবে, টেকা কিতা লগে লইয়া আটিন? বেল্লাতি কইলা, 200 টেকা দিলাও। বাবা রে বা, বেটা অইলো গি পাওনাদার, বেটার লগে সুন্দর করি মাতো। আর নাইলে তোমারে বাড়িয়ে নানি পিঠর চাম তুলি লইবা। আবার মাতে, জানে ওলা হরজিনর বাচ্চা অইয়া নানি তোর কান্দো উঠিয়া মুড়ামারি লইয়া পড়িয়া মরি যিতাম। এ রে কটাই ভাই, আগে আমার লগে সমাধান করো, বাদে তার লগে মাতবা, বুঝছো নি? আমার টেকা 200 দেও। ইয়াল্লা রে, ইয়াল্লা রে, ইয়াল্লা রে, বোনা, এ রে হুন, তুইও পাগল অইবার সময় পাইছত না বেটা। আমার গুলাম বাইচ্চার লগে তুইও পাগল অই গেছত। এরে কটাই মিয়া, আউলার টেকা নিয়া ধন্যবাদ দেওয়ার কথা আমারে, উল্টা পাগলা ডিগ্রি দিরায় নানি। তে অখন কিতা করতাম কও? টেকা 200 লাগি বলি এখানে বেটা অখন, হ্যাঁ? বাবা, তুমি কিন্তু আমার মনাইছারে অপমান কররায়, ইখান কিন্তু ঠিক অর না। ইটা ঠিক অর না? না। দেও, দেও। এরে, এরে কটাই ভাই, এরে বাছা হুনো, আমার টেকা দেও আগে, বুঝছো নি? তুই কিতা করবি? কিতা করতাম? কিতা করবি? এরে, এরে, ও ভাই, এরে, এই, এরে। ভাই, দেখলাই, আরে দাদা করলো কিতা? শেষ পর্যন্ত আমারে মনে হয় রাস্তার ভাই খাওয়াইলো। হাঁটা করে। এই যে রে। আও, ভাই। আগে তোমার একটা ব্যবস্থা করি, এর বাদে অন্য ব্যবস্থা যাইব, বুঝছো নি? পিটক বেটা, আমার কোনো সমস্যা নাই। আরো পিটা খাও। ইয়া, বন্ধু কই আসলে, আয়, কুলাকুলি করি। কুলাকুলি, কুলাকুলি, কুলাকুলি। বন্ধু। ইয়া আল্লাহ, তুই কই আসলে বে? কই আসলে বন্ধু? এই, এই, ছুটাইলি ভাই। বন্ধু হইছে। ছুটাইলি ভাই, একটু আগুর করতো না, আর না, ইতা করে রাখি তার লাগি। আরে বে আঙ্গুল চাচা, তুমি চুপ করো। বন্ধু, তুই কই যাইতে? ডাক্তারো। ডাক্তারো নি? ও যা, যা, আমি রে বন্ধু ডাক্তারো ঠিক করতে পারছি না। তুই নি পারস ঠিক করতে যা। ইয়া, মালিক বেটা, আমার কথা হুনো, তুমরা ইতা আলল বাড়াইলির মাত বন্ধ করো। আঙ্গুল চাচা, আপনারে আমার কিন্তু পছন্দ অইছে। আপনার শরীলো নানি স্পিরিট আছে। এই বেটা, হামু কত মাত না, আমার ফুয়ারে ছাড়, আমার ফুয়ারে লইয়া অখন আমি ডাক্তারো যাইতো। বুড়ার তো দেখা যায় দিয়ে জেং আছে। কিতা করতাম? আমার বুড়ার শত্রু আর একজন বাড়াই দিতাম নি। কিতা বেটা, গুলালু ভাতিজা, কিতা চিন্তা করু? না, না, আঙ্গুল চাচা, আমার নানি একটা কথা মনো পড়ি গেছে। ইখান নানি আপনে হুনলে কষ্ট পাইবা। কিতা মানে কছাই? কইতাম নি? না চাচা, কইতাম না। আপনে হুনলে না কষ্ট পাইলিবায়। বউত শক্ত একটা কথা নানি। না, কাম নাই, কাম নাই, কাম নাই। ও বাবা রে, পুতরে কইলাও, কইলাও, চাচা চির ঋণী থাকি যিমু তুমার গেছে। কইলাও, কইলাও, অগুলা কইলাও, চাচারে হুনি যে কিতা আমি দুঃখ পাইলিমু। নিশ্চয় কুনু ব্যাপার স্যাপার বা কুনু বড় কুনতা আছে ইনোর মাঝে। আচ্ছা, ঠিক আছে, অত করি কইরায় যখন, তে আর কইলাই। আচ্ছা, আমি হুনলাম কিতা জানো নি, তুমার ঘরর চাচি, মানে তুমার বেটির লগে বুলে আমার বাবার পিরিত আছিল, ইখান কিতা হাছা নি? হ্যাঁ, ইতা কিতা মাতরে রে? ইতা তোরে কে কইছে? ও, হুনো চাইন, ইখান আমারে কে কইতো? আমার বাবায় কইছইন। আচ্ছা, ইখান যদি হাছা থাকে, তে আমারে কও না কেনে, হাছা না মিছা? এ আফজল, হুন, তুই আমার বন্ধু মানুষ, আমার মারে লইয়া মিছা মাত মাতিস না, না করলাম। কইলা রে বাবা, আল্লাহ তাআলা সাক্ষী রাখিয়া কইলা রে পুত, আমি কিন্তু নানি, আমি কিন্তু আর দুনিয়ার উপরে রইতাম না, আমার ভিতরে কিতা করের তোর কথা হুনা বাদে। ইয়া মাবুদ, ইনো আল্লাহ তাআলা হাজির করতাম না, আর সাক্ষী করতাম না, কও চাইন। অগু আমার বন্ধু মানুষ, তুমি আমার বন্ধুর বাবা। বাবার বন্ধুর বাবা কিতা, নিজর বাবা কিতা? তুমি, আমি যেখান কইরাম নানি, ইখান হাছা কইরাম। তুমার যদি বিশ্বাস না অয়, তুমি বাবারে জিকাও, আর নাইলে তুমার বেটিরে জিকাইলাইও। ইয়া মালিক, আমার তো দেখা যায় জানোর মাঝে আনচান আনচান করের মতোই। ইতার যদি তুমার মারে কুনটাত পাই নানি, তুমি মনো রাখিও তুমার মারে বাবায় হুবে রাখতাম না। ইখান তো এখান ঠিক আছে, অখন বাবারে রাস্তাত পাইলে নানি, তুমি জিকাইবা, তাইন অস্বীকার করলে নানি, দর ব্যাগ করতো না মাঝে। অবশ্যই জিকাইতাম অইবো। কিতা বুঝলি? তোর মার মতলবে বুঝা গেছে না এখন, তার কথায় আর তোর মার নানি। এই নিমো আর আমি এখন দেখা যার এক। আচ্ছা বাচ্চা, খাড়াও, আমারে একটু চিন্তা করতে দেও। মারাত্মক চিন্তাত ফালাইল তো। এক বায়দি বন্ধুর কথা, এক বায়দি মা। আচ্ছা, দেখি কিতা করা যায়। তুই আর বুঝতে কিতা? ইলা যদি কুন্তা অইয়া থাকে, আমি নানি কটাইরেও তামাম করমু, তোর মারেও তামাম করিয়া দুনিয়া থাকি উচ্ছেদ করিয়া দিলাইমু। আর মাততো না, লাম্বা চুরা মাততো না, না করলাম। তুমারও দোষ আছে। একটু ফিটিং ফাটিং অইয়া থাকতায় পারো না। বেটিন্তে কিতা চায় ইখান বুঝো না, জ্ঞান নাই মাথাত। ও হুনো, আমার তালে যে তাল দিরে, আমি আর কিলা ফিটফাট থাকতাম? কত স্মার্ট অইয়া থাকি, 4 দিন বাদে বাদে এক পাঞ্জাবি ধইয়া দিয়া ফিন্দি, এর বাদে লুঙ্গি এখান বাদে আরখান পাল্টাই, বুঝোস না নি, করফুলও মারি। আর কিলা থাকতাম? তোর মায়ে কিতা আমারে চিনে না, বুঝে না? না, ইখান নায়। শয়তান যেগুর গাড়ো উঠি যায় না নি, ইগুর শয়তানি পেশা থাকে, শয়তানি নেশা থাকে। হউ নেশায় মারের কিবা তোর মারে। আরে বা আঙ্গুল চাচা, ইনো অইলো কি পাঞ্জাবি আর লুঙ্গির কুনু ব্যাপার নায়, ইনো অইলো কি ব্যাপার লাঠির ব্যাপার। ইনো তুমার বেটিরে কুন্তা কও আর না কও নানি, আমার বাবা কটাই মিয়ারে নানি, লাঠি দি এমন ফিটা দিবা, একদিনে যেলা ঠিক অই যায়। ফিটতাম তো ঠিক আছে তোর বাপরে, যদি বেটায় বাদে অস্বীকার করে? অস্বীকার করলে নানি তুমি লাঠির ডোজ নানি আরো বাড়াই দিবা। তো ডোজ বাড়াই না, লাঠির বাড়ি খাইয়া এমনেউ স্বীকার করবা। তার কথা ঠিক আছে বা, তার কথা ঠিক আছে। অবশ্য খারাপ অইছে না, তুই তো কটাই ভাইর ফুয়া লাগের না, লাগের বালা কুন জ্ঞানীর ফুয়া, ওটা জ্ঞান আল্লায় তোর মাথাত দিছে। আমার বন্ধু। বন্ধু ঠিক আছে, অইলে কটাই মিয়ারে যদি শিক্ষা দেই নানি, লগে তুমার মারেও ছাড়তাম নায়, তুমার মারও নানি কঠোর ব্যবস্থা নিমু। আব্বা, এক কাম করিবা, ডাক্তরো না গিয়া যাই বাড়িত, বাড়িত গিয়া আম্মারে জিকার করি, জিকার করলে তো বুঝমু কিতা ঘটনা। ওই ও, বাদে যাইবা ডাক্তরো। চাচা, তুই এক কাম করো, কোমরার মাঝে গামছা খান বান্ধো, আর লাঠি টানাইয়া আস্তে আস্তে বাড়ি যাওগি। কে আর উবাইতাম কেনে? এই মুহূর্তে কেউ বাড়িত একজন ছিল, আচ্ছা, না মারলো। বাবা কটাই মিয়া, অখন দেখিলাইমু কত জনর ফিটা খাইয়া তুমি দুনিয়াত ময়াল দিতায় পারো। বাঁচতায় না, যাইবায় গি। আমিও তুমার ফুয়া, কটাই মিয়ার ফুয়া। আস্তে আস্তে তুমার শত্রুর সংখ্যা খালি বাড়াইমু। আমি তো এই উত্তর পাঠাবো। দেখলায়? আপন ফুয়া অইয়া মনাইর আতর ফিটা খাওয়াইলো আমারে। আমিও কটাই মিয়া দেখিয়া ছাড়মু কইলাম। দেখলায় কিতা করি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও বেটি, তোর হবু শ্বশুর সালাম কর। আসসালামু আলাইকুম। সালাম করছো, ওয়ালাইকুম সালাম। হুনো গো ভাই, অইলে আমার ফুয়ার লগে তুমার বিয়া অইতো না, ও কথা এক্কেবারে শেষ, সাফ কথা কইয়া দিলাম। ই কিতা কইন আপনে? আমি বিয়ার গরুর রশি কিনি লইছি, খালি গরু কিনার বাকি রইছে। গরু কিনা লাগতো নায়, আর রশিও বেকামে অইতো নায়, কামো লাগবো। তার মানে কিতা বিয়াই সাব? মানে বড় কুন্তা নায়। এরে হুনুক্কা, আমার ফুয়া আর আপনার হবু দামান নানি, ইগুরে যদি রাস্তাত পাইন, তে আপনার রশি কামো লাগাই দিন যে। হ্যাঁ? এখনো তো আমি কিচ্ছু বুঝছি না। ভাইরে, আমার ফুয়ারে যদি তুমি রাস্তাত পাও, তে রশি দিয়া বান্ধিয়া জিকা করিও চাই, তুমার নামে কিতা বদনাম করে। আপনার ফুয়া কিতা বদনাম করে আমার নামে, তুরা কওয়া যাইবো নি? আমার ফুয়ায় কয় তুমি বুলে গরুর চামড়া দিয়া নানি কচু রান্ধিয়া খাও। ভাতর লাগি মাঝে মাঝে খাই। হুনো আলার মাত, শেপ দিল না, আরো কুন্তা কওয়া লাগবো। কিতা চিন্তা করইন আপনে? দামান বেটায় তো ভুল কিচ্ছু কইছইন না। না, ভুল কিচ্ছু কইছইন না, ইখান আমিও বুঝিয়ার, কিন্তু এর চাইতে বড় এক তহমত নু তুলিলছইন আপনার উপরে। আর কিতা তহমত তুললো আপনার ফুয়ায়? আসলে কিলা কইতাম আর না কইলে অয় না, বুঝছইন না নি? তহমতটা আসমান থাকি আরো বড়। সমস্যা নাই, কইন। ইলা বড় কিচ্ছু করছি করি তো মনো অর না। মনো অইবো, মনো অইবো। এরে হুনউক্কা, আমার ফুয়ায় কয় কিতা জানইন নি? আপনার ফুড়ি বুলে একদিন বাড়ি থাকি বারইয়া গেছে গি ভাগিয়া। বিয়াই সাব, শরমর কিচ্ছু নাই। একবার ভাগছে, ঠিক আছে। দূর হালায়, কয় কিতা বে, একবার বুঝিল ভাগিয়া গেছে। একবার নায় আব্বা, আমি দুইবার ভাগছি। ঘটনা সঠিক। ইনো আমার হবু দামান্দে মিছা কিচ্ছু আপনারে কইছে না। ও কটাই জি, হালায় কিতা কর, বুঝরায় নি? বুঝরাম যে। ও বিয়াই সাব, দামান বেটায় আর কিচ্ছু কইছইন নি? আর কিতা কইতো? এরে হুনো, আমি কইরাম, তুমার ফুড়ির লগে আমার ফুয়ার আর বিয়া দিতাম না, অউ কথা কইলাম। অতা মাতলে ফুড়িয়ে মানবো নি? কিতা গো মাই, মাতস না কেনে? বিয়া শাদির মাত আমি সবসময় কম মাতি আব্বা, আমার যে শরম করে। দেখছইন নি বিয়াই সাব, লাজে লজ্জাবতী, খাঁটি বাঙালি। এই, বন্ধ করি যা, বন্ধ করিয়া থাকি, ডাকি নাইলে খুব সময় দিব কইলাম। জলদি যা, হরি যাই থাকি। কত বড় খরাপ দেখায় নি। অতখান কওয়ার বাদে তার খাল চামড়াও নাই। ইলা মানুষ অইলে কিতা না বলবো। আর কিবা কথাই একদিন দেয়া, আগে তার মারে দিয়া নেন। বালা ইলা বেজ্জত করমু, খালি আমার লগে থাকিস। আমি আছি, আমি তুমার লগে আছি। দেখিস খালি পাল্টিস না। 24 ঘন্টা আছি। আয়। তা কইবে? ও মালিকার ফুড়ি কাজলি। কিতা অইছে? ও ভাই আয়, ও ভাই আয়, তোর তো মতলব বালা নাই গো। এই, তোর কটাই মিয়ার লগে কিতা ইস্তি নাস্তি আইজ কইতে অইবে আমারে। কিতা মাতো? মদ গাঞ্জা খাইয়া আইছো নি? মদ গাঞ্জা খাইছি না, আর খাইলে তো বালা অইয়া আছিল। আর তুমি যে নানি কটাইর ফিরিতর গুল্লি খাইছো, ইখান কিতা মানষে জানেন নি? কিতা কও? কটাই আর ফিরিতর গুল্লি? বালায় বালায় স্বীকার করিলাও, কটাই মিয়ার লগে তুমার কিতা সম্পর্ক? এ মাতই, মাতস না? কিতা গো? কিতা আম্মা? যেতা হুনরাম ইতা কিতা হাছা নি কও চাই? কিতা হুনরায় বেটা? কে কিতা কইছে তুমরারে? কটাই বেটার ফুয়া আফজলে কইছে, বুঝছো নি? তুমার লগে বুলে বেটার সম্পর্ক। আমার বন্ধু মানুষ, মিছা মাতার কথা নায় আফজলে। কিতা এই? মাত? এবলা মাত, ভিতরে কিতা আছে, তার লাগি তো মাতরে না। চুপ করো, কিতা মাতো, ইতা বুঝরায় নি বাপ ফুয়ায়, কিতা মাতরায় আমার লগে? মাই গো মাই, দেখরায় নি, কিলা মাতের, চুরর মার বড় গলা। কও চাইন, মাইজি তুমি কও, এমন একটা কাম করছো, গাঁও দেশো আমি আর বাপে মুখ দেখাইমু কিলা? হুন রে মতই, কিতা হুনিয়া আইছস, ইতা আমি জানি না। আর অখন ইতা আমার বয়স রইছে নি? এই, চুরে জানে না ধর্মর কাহিনী, আর লুচ্চায় জানে না বয়সর কাহিনী, বুঝছস? তুই কিতা মনে করলি আমারে? কিতা কই রে বাপ্পা, এখন ঠিক করো না। কান্দিস না, কান্দনর মাঝে তোর কোনো রহস্য আছে। দূর, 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 মেলাইস না, দূর। বাদ দেও রে, বাদ দেও, বাদ দেও, বাদ দেও, বাদ দেও। বাদ দিতাম কিতা, তার মারে কো বালা বালা স্বীকার করিলিতো, নাইলে খুব অসুবিধা অইবো, কইয়া দিলাম ও। কিতা স্বীকার করতাম, মতইর বাপ, ঘটনা হাছা অইলে না আমি স্বীকার করতাম। লাভ নাই, কান্দি আমারে গলাইতায় পারতায় না। এ রে কাজলি, মন্তাজ আলীও নানি এক সময় ফিরিতর কুকা পণ্ডিত আছলা, অখন ইতা করইন না। বয়সর একটা জিও আছে না, নইলে তুই কুন বিবেকে তোর ঘরো শিয়ান ফুয়া থইয়া তুই বুড়া কটাইর লগে ইটিস নাটিস করস, আমি কিতা মিছা হুনছি, এই? অইছে রে বা, অইছে। খালি বড় বড় মাত মাততায় পারো, বুঝছো নি? বউ সামলাইতায় পারো না, এই নি? তুমারও দোষ আছে রে বাবা। প্রমাণ আছে নি? আমারে যত সন্দেহ কররা। এরে প্রমাণ কিতা? তুমি ঘরো যাও, আমি এই মুহূর্তে কটাইরে কগাত ধরিয়া বাড়িত লই আইমু, নাইলে হনো শিক্ষা দিয়া আইমু। যাও, যাও, তুমি যাও, আমারে লগে পাইবা। যাও, এটা ঘরো যাও, ঘরো যাও, ঘুমাই, ঘরো যাও, ঘরো যাও, ঘরো যাও। ওই ঘরে না আছে, এটা কি আর নাই, নাই? আয়, কটাই মিয়ায় বিয়া ভাঙছে না নি? বেটার ই সিদ্ধান্তর লগে আমি না। রমজান আলী ভাই। ও মনাই ভাই, তুমারে পাইছি না নি, খুব ভালা অইছে। কেনে ভাই, কও চাই? ও মনাই ভাই, তুমি তাইন তো সবাই জানো রে বা, আমার ফুড়ির বিয়া ঠিক অই গেছে কটাই মিয়ার ফুয়া আফজলর লগে। অখন কটাই মিয়ায় বিয়া ক্যান্সেল করি। ইয়া আল্লাহ, ডাকাতি করি ফেলাইছে, ডাকাতির উপরে আটু ফাল্লি। ই ক্যান্সেল করলো কেনে? আর মাতিও না, এরে হুনো আর অখান কথা। এগু বাটপার ঠগ, কটাই মিয়ার গেছে আমিও টেকা 200 পাই। ভাই রে, আমার তো টেকা 200-র ব্যাপার নায়, আমার অইলো ফুড়ির মান সম্মানর ব্যাপার, ফুড়ির লাইফর ব্যাপার। ইখান বুঝছি রে ভাই, অখন কইতাম চাইরাম কিন্তু আনস নি। ও কটাই মিয়ার লগে কিতা অইছে? কিতার লাগি বেটায় বিয়ার মাতু দিয়া বিয়া ঠিক থাকা অবস্থায় বিয়াটা ক্যান্সেল করলো, কও চাই? ফ্যামিলিগত ব্যাপার স্যাপার নিয়া বেটার বেটার ফুয়ার মাঝে একটু ঝামেলা অইছে। অউ বেটায় রাগ করি আমার ফুড়ির বিয়াখান ক্যান্সেল করি দিলো। ইতা কিতা মগর মুল্লুক নি, হি? তান ইচ্ছে অইবো পড়ার ফুড়িন্তর লগে তান ফুয়ার বিয়া ঠিক করবা, আবার তান ভালা লাগতো নায় পড়ার ফুড়িন্তর জীবন নষ্ট করবা, বিয়া ক্যান্সেল করবা, ইতা কিতা মনে করছইন তাইন? এরে হুন, কুনু সময় কুনু দরকার লাগলে ভাইরে ডাক দিস, ভাইরে পাইবে নে। আর কড়া অইয়া মাত, কড়া অইয়া মাত তুই, বুঝছস? অখন না দিনটাই তোর দুনিয়ার মাঝে। কড়া অইয়া মাতিতাম যে রে ভাই, বাদে যুদি আবার হিতে বিপরীত অয়। ও কাব্বা, তারপরও প্রতিবাদ করার দরকার আছে। এই দেখছস, তোর ফুরির তোর থাকি সাহস আছে বেটা, তুই দুনিয়ার ভীতু, বুঝছস? বরাবর খুব ডরালু। ও মনাই ভাই, ফুড়িয়ে অতা বুঝের নি? ফুড়িয়ে তো স্ক্রিপ্ট তনে ডায়লগ দেয়। আয় রে বা, খালি ডায়লগ না তো, তাইর মুখর এক্সপ্রেশন আছে। তাই ডায়লগে কথা কর, তাইর এক্সপ্রেশনে বুঝে, তাই রাগ করি কর। তুমি অউ এক্সপ্রেশনে গিয়া কটাই মিয়ারে কইবায় অলা, বুঝছো নি? গরমা গরম যদি নানি মাত কথা না মাতো, তাইলে কিন্তু কটাই মিয়া হায় ফাইলিবো আজকে তুমার ফুড়ির লগে নি তার ফুয়ার বিয়া ঠিক করিয়া এক ধাক্কা মারলো। কাইলকু করবা আরক জনর লগে। অতার লাগি কটাই মিয়ারে একটা শিক্ষা দেওয়া দরকার। ভাই রে বা, আমি তো শিক্ষা দিতাম চাইরাম না, আমি চাইরাম সুন্দর আলতে আমার ফুড়িগুতার বিয়া কটাই মিয়ার ফুয়াগুতার লগে অই যাউক। ওই, তাইলে দেখো কিতা অয়, বুঝছো নি? বেটার লগে মাত কথা মাতিয়া আমারে জানাইও, বুঝছো নি? ভাইয়ে কইলাম না নিবে। কুনু সময় দরকার লাগলে ভাইরে খবর দিস, ভাই আইমুনে, বুঝছস নি? আর আরোখান কথা, আমিও যেদিন বেটারে পাই না নি, আমি মাতমুনে বেটার লগে, আমারও বউততা হিসাব নিকাশ আছে কটাই মিয়ার লগে। আচ্ছা মনাই ভাই, আমি যদি শক্ত কুনু পদক্ষেপো যাই, তে তুমারে লক্ষানো পাই যান। আব্বা, বেশি যাই ঝামেলার দরকার নাই। আমি তো বেটি ঝামেলা চাইরাম না, আমি তো চাইরাম সুন্দর একটা সমাধান। সমাধান এমনেউ অইবো নে, অত টেনশনর দরকার নাই। ও বেটি, সমাধান কিলা নি? তাইন তো রাজি আছইন। হে? তাইন? তাইন তো, তাইন কে? আফজল ভাই। আফজল। হুনো গো মাই, এখান কথা। কিতা কইতাম শরম করে গিয়া। বিয়ার আগে ইলান পরপুরুষরে তাইন কইও না, বুঝছো নি? তে পারের না। দূর রে বা মনাই ভাই, তাইন কইতো না, তে নাম ধরি কইতো নি বা? রমজান আলী, তোর আকল ক্ষমতার লাগি দেরাটি এক বেটা, বুঝছস নি? হুন একটা কথা কই, ই তাইন তুইন না মারাইয়া না নি, ও বেটি, তুমি কটাইর লড়কা আফজল ভাইয়া কইও, বুঝছো নি? ভাইয়া ভাইয়া কইয়া মাতাইও, ওই তাইন যুদিন কও না নি গো মাই, মানষে ইতা মাইন্ড করবো। মানষে কততা মনে করে, মানষর মুখ গো মাই, বুঝছো নি? ধরা যায় না, বেচ্চাতে সাথে মাতি দিবো, কলজাত লাগাইয়া। জি আচ্ছা চাচা, আপনার কথা মনো থাকবো। আচ্ছা গো মাই, আমার কথা আবার বেজার বেজার অইও না, এরম। আমার তো জানত না নি, আল্লায় দিলে ফুয়াইন মাইন নাই, যুদি নানি ফুয়া হাত অইতো, তার ফুড়িগুন নিলাম গিয়া নি। হুনিয়া রে বা ভাই খুশি অইলাম, তবে দোয়াখান করিও বিয়াখান অই যিতো। আচ্ছা, যা, আল্লার হাওলা। বাইরে কুনু শেষ সমস্যাত পড়লে জানাইও। আচ্ছা, আচ্ছা রে ভাই। পান খাইতে সুপারি লাগে, আরো লাগে চুন। সাধের পানে জর্দা না থাকিলে পানে থাকে না। ও কটাই ভাই। ও কটাই ভাই। ও কটাই ভাই। ওরে ভাইয়া, মালিক দেখো, তাইন ডাকলেও হুনে না। ও কটাই ভাই। গোলাম আরে, আমার বাড়িত আর জাগা দিতাম না। এই শাবানা, এই শাবানা ভাই। ও ভাই। কি অইছে? এই দেখো, তুমার এই যে কিতা বা কটাই মিয়া? কিতা? ঘটনা কিতা অইলো? তুমারে তো খুব ভালা মনে করতাম। কিনো বা ধইলে কুলালো, এই, তুই কিতা লাগি আমার ফোন লইছস? ভাবির সামনে আল্লাহ তাআলা আজির নাজির করি কও, তুমার আমার বউর লগে সম্পর্ক কিতা? ও হুনো মাত, এই, তোর বউর লগে আমার কিওর সম্পর্ক রে মন্তাজ আলী? হুনো কটাই মিয়া, আমি কিন্তু প্রমাণ ছাড়া মাতি না, বালায় বালায় স্বীকার করিলাও। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আস্তে মাত রে বা মন্তাজ আলী, মানষে হুনলে কিতা বুঝবো? এরে, মানষর কথা ফালাইয়া তো, আগে মন্তাজ ভাইয়ে কিতা কইরা, অখানর উত্তর দেও। ও হুনো ভাই, আমার ঘরর এনর মাত হুনো, এই শেষ, শেষ, আমার ঘরর শান্তি শেষ। তুমার ঘরর শান্তি ঠিক আছে মিয়া, তুমি তো ঠিকউ আছো, অইলে আমার ঘরর এনরে ফটাইয়া নানি, আমারে বানাইছো তুমি কলঙ্কিনী। মন্তাজ আলী, বাপর গান গাইছ না, হরিয়া যাগি, নাইলে কিতা দি মারমু বাড়ি জানোস নি, মাথা ফাড়ি ফালাই দিমু সিধা। মার বাড়ি মারিলা, যার আপন মানুষ অইয়াও আপন মানুষ নায়, তার বাঁচিয়া থাকার কুনু লাভ নাই। আফজলর বাপ, মন্তাজ ভাইর কথা যুদি ঠিক অয়, তাইলে আমি কিন্তু গলাত ফাঁস লাগাইয়া মরমু। আল্লার দোয়াই রে গো শাবানা, এরে হুনো, তার কথা সবতা মিছা বুঝছো নি, কিতা কইছে? আল্লাহ ইয়া করে আবার এমনি আরে বাবা, একটা মাত্র বউ, তাও বুড়া, তুমার আল্লার বাজাই, আমার বউ কিতার লক্ষণ জানো? ও হুনো চাই, হুনো চাই, হুনো চাই, ও মন্তাজ আলী, ইতা কিতা কছ বে? তোর বউর লগ ধরলে না আমি ছাড়তাম বে। তোরে ইতা কিগিয়ে কইয়া দিছে রে? যেগিয়ে কইছে, তা আন্তাজি কইছে। তুমার ফুয়া আফজলে কইছে, ফুয়াটার মন বালা, আর অউ অইলো নীতিবান একটা ফুয়া। দূর যা, অগুর মাত তুই বুঝলে রে, এই, আন্তাজে বাঁচিয়া জানোস নি, মনাই মিয়ার আতর মাইর খাওয়াইছে আমারে। এখন পর্যন্ত আমার পেটর তলাত বেদনা। আমি ইতা বিশ্বাস করি না। আমার ফুয়ায় আন্তাজি মাতে না, নিশ্চয় তুমার কুনু দোষ আছে। ঠিক কইছো ভাবি, পারলে মনাই মিয়ারও খবর লইয়া দেখো, মনাই মিয়ার বউর লগেও কিবা নাই, তার নিটিস পিটিস আছে। ইখান হাছা কথা, নাইলে মনাই মিয়ায় তুমারে ফটো কেনে মারতো? এই শাবানা, আমি নু কইলাম তোর ফুয়ায় আমারে মাইর খাওয়াইছে, ইখান বুঝতে কিতা তোর অসুবিধা অর নি? এরে, চোখ রাঙ্গাইও না, কইয়া দিলাম, অখন কিন্তু বিগড়ি যিমু। দূর রে, না, কেউর লগে মাততাম না, ঘরো গিয়া দরজা লাগাইয়া বই রইমু। এই। শয়তান অইলাম তুমার কারণে, পরাণের বাবারে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বা, দামান বেটা নি? তুমারে পাইলাম, ভালা অইছে। শ্বশুর আব্বা, বালা অইছে হুনিয়া নানি, খুব খুশি অইলাম আমি। অখন কিতা জানতাম পারি নি, কিতা এমন বালা অইছে? সানজানার লগে রে বাবা, তুমার বিয়া অইতো নায়, তুমার বিয়া ক্যান্সেল। কিতার লাগি ক্যান্সেল? ই কথা রে বাবা, তুমি তুমার বাপরে জিকা করিও। তুমার বাপে কইছইন, তুমার আর আমার ফুড়ির বিয়া ক্যান্সেল। বাপ কিগু আলা? ইয়াল্লা, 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 সরি, সরি, শ্বশুর আব্বা, শ্বশুর আব্বা। বাপ কিগু, বাপ কিগু, বিয়া তো আমি করতাম। সানজানা, তুমি কিতা রাজি নি? আমি তো রাজি আছি, আমার কুনু সমস্যা নাই। তে তো অইছেউ, অখন তার কুনু সমস্যা নাই, তুমার আর আমার বিয়া কেউ আটকাইতো? শ্বশুর আব্বা, আপনে নাকর মাঝে খাঁটি সরিষার তেল দিয়া নানি ঘুমাউক্কা। তুমি তো কইরায় রে বাবা, সমস্যা নাই। তুমি পারবায় নি বেটা, তুমার বাপরে রাজি করাইতায়? কেনে পারতাম না? যদি বেটারে নানি রাজি না করতাম পারি, তো গলাত নানি ওলা টিপা মারি ধরিয়া নানি আরে উপরে পাঠাই দিমু। ও দামান বেটা, ও দামান বেটা, কুন জাগার অ্যাকশন, কুন জাগাত দিরে রে বা? কেলা, sorry, sorry, sorry. ও কথা কইতাম চাইরাম, যদি রাজি না করতাম পারি নি, গলাত টিপ মারি ধরিয়া নানি আরে উপরে পাঠাই দিমু। আর তখন রে বাবা, আপনারে নানি নয়া বাবা বানাই দিমু। খবরদার, ভুলেও ইতা মাত মাতবা না, যত অউক তাইন আমার হউর। ও মাই গো, তুমার হউরে রাস্তাত পাইয়া কিতা কইছইন, ইখান ভুলিলিছইন নি? ও আব্বা, ইতা কিবান রাগে দুঃখে কইছইন, এমনেউ ঠিক অইযিবো। ওই, ওই, বিয়া যদি ঠিক অয় না, তে আমি কিন্তু কে হউর আর কে বাপ নানি, ইতা ভুলিলাইমু। সবরে দুনিয়া থাকি তুলিলিমু। ওবা, হউরর কথা কিতা কও? হউর তো তুমার লগে আছে, তুমার বাপর কথা কও। ঠিক আছে, ঠিক আছে, আপনে কিন্তু আমার লগে থাকিও। আপনে লগে থাকায় তো আমি শক্তি পাইরাম। আর যেদিন নানি দেখমু নানি আপনে আমার লগে নাই, তে কিন্তু দুনিয়া থাকি তুলিলাইমু। ইতা কিতা মাতো তুমি? আমার আব্বার লগে অত বড় মাত কিতা? তুমার আসমান বড়, এর লাগি বড় বড় কথা কওয়া লাগে। নানি বা, শ্বশুর আব্বা। উরে বা, ইতা কিতা বা? হায়া শরম নাই নি, খালি আতাআতি করো। কিয়ালা শ্বশুর আব্বা, তুমারও দুষ আছে নানি, তুমারও কাটা দুষ আছে। তুমি মাঝখানো আইলা কেনে? তাইরে লইলা না মাঝখানো, তো টাচ টুচ করতে অইলে নানি, তাইরেও করলাম নে। অইছে রে বাবা, অত মাত না, কই যাইতায় যাওগি। আর কই যাইমু? বাড়িত যাইমু। কটাই মিয়ার উদ্দেশ্যে। তাইন কুন কারণে আমার বিয়া তাইন ক্যান্সেল করইন? তানরে অখান আমি গা জিকাইমু। আচ্ছা যাও, ঠান্ডা মাথায় মাতিও। আমার আব্বার লগে যেলা ব্যবহার করছো, তুমার আব্বার লগে ইলা ব্যবহার করিও না। ইটা একটা কথা অইলো নি? তুমি কিতা মনো করছো? কিতা মনো করছো? আমি আমার বাবার লগে অলা বন্ধুর লাখান আন্দা করি দিলে অলা হুঙ্গা দিয়া মাতমু নি? ইটা কুনু বেটারে আমি এলাও করি না। ও, sorry, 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 sorry. আমি তো মনো করি ভুলে ভুলে আপনারে ধাক্কা মারিছি, নায় নি? আচ্ছা, সরি কওয়া লাগতো নায়। অখন তুমি যাও, গিয়া তুমার বাপর লগে বুঝাপড়া করো। আর কিতা অয় নানি, আমারে জানাইও। আচ্ছা, ঠিক আছে, ঠিক আছে, অখন যাইরাম। অখন কটাই মিয়ার লগে একজন নিমু। এনসি পড়ি লউক্কা। আইয়ুক্কা বুকো। অইছে রে বা, অইছে, যাও। আইয়ো, আইয়ো, যাও। বেবি, আইয়ো, কোলা, কোলা, ইয়া আল্লাহ রে বা, কিতা লাগাইলা রাস্তাঘাটে? বাড়িত যাও, বাড়িত যাও। ও, আচ্ছা, বেবি, যাও, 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 যাও। আও, আও, আও। আমি অখন কটাই মিয়ার উপরে অ্যাকশন নিমু। কটাই মিয়া, অখন তুমার উপরে অ্যাকশন শুরু অই যিবো। सजनों, क्या ये तेरा पहला, पहला प्यार है? বুঝিলাইছি। কটাইও স্বীকার করে না, আর আমার ঘরর বাজিগুনিও স্বীকার করে না। তবে দিছি কষ্টা তালি। এ কাজলি কই গো? এ কাজলি মাতই। হ্যাঁ? এই, গাট্টি গুট্টা আটাইয়া যা, তোর বাড়ি ঘুরে যাও। কিতা অইছে? বাপর বাড়ি যাও। বাবা, ই কিতা কও? বেটির মাও নাই, বাপও নাই, বেটি একলা একলা কই যাইতা? এনে, না, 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 নিলাগি ওয়াক পাইয়া করি জানি। তোর মায় কিতা করেছে, বা আয়না স্বীকার কর। ওই খান্দার মাঝে তো শর্ত আছে কিতা? শর্ত আছে কিতা, বালা ইলা স্বীকার করিলা, নাইলে এই মুহূর্তে আমার বাতাই বাড়িয়া যা, আমি কইয়া দিলাম, যা, যা, বাড়িয়া যা। বড় বাবা। কিতা, কিতা কইতাম, কিতা কইতাম? বাবা, পাগল অইও না রে বাবা, পাগল অইও না, বুঝছো নি? মাথায় ঠান্ডা করি একটা সিদ্ধান্ত নেও, ঠান্ডা মাথায়, বুঝছো নি? ঠান্ডা মাথায় সিদ্ধান্ত লইয়া কটাইরে একটু দিয়াইছি, আর ঠান্ডা মাথায় অখন সিদ্ধান্ত অইলো কি, তাইন যাইতা কি, তাইন যাইতা কি, বিবি আর থাকতা না আমার ঘরো। হে মতর বাপ, তুমি যেতা কররায় তা আল্লায় সহ্য করতা না, বুঝছো নি? ই কইয়া কামে আইতো না, 35 বছর ধরি ওলা ফেস কান্দি, আইজকার কামে আইতো না, চপ মারি ফুয়ারে লইয়া বারো। অউ মুহূর্তে আমার বাড়ি থাকি বারইয়া যা। ওবা, মাততে মাততে এবার বেশি বাড়ি গেছো, বুঝছো নি? এখন কিতা আমার মার লগে কিতা আমি বারইয়া যাওয়া লাগবো নি, কও চাই? ওই, ওই, একলা যাইতে পারতে না, মারে লইয়া বাগ, মারে লইয়া বাগ, রুচে যা আমার বাড়ি থাকি। ও আব্বা, হ্যাঁ? ইটা একটা মাত অইলো নি, কও চাই? কিতা মাত অইলো নি? যেখান মাতরা মাতরা, তুইও তোর মার বাস দে, তুই জানোস না তোর সামনে তোর বন্ধু কইলো কিতা, আর তুই অখন আইয়া তোর মার বাস দে। ও কিতা মাত, কান্দিস না, কান্দিতে বাড়ি মারি গটা উঠে। তুমি বারে বারে ইটা তুলা দেও কিতার লাগি, কিতা, হ্যাঁ? কিতা? কিতা বা, সাহস দেখে, হ্যাঁ? বেটা অই গেছো, বেটা অই গেছো, বনি গেছো বেটা, হ্যাঁ নি? ওগো, মাই হুনো, তুমার ফুয়া এখন জীবিত। 10 মাস 10 দিন পেটো রাখছো তো। ফুয়ায় ফালাইয়া যাইতা না, বাপে ফালাইয়া যাও। আও। আমার লগে চলো, চলো, বুকো সাহস রাখো। বাবা রে, তুই যদি আমারে ভুল বুঝস না, তে আমার জীবন সার্থক। অইছে, অইছে। বাদ অইলে তুমারে ফালাইতাম পারতাম নায়, কারণ অইলো তুমি আমার মা। অতা মাত না, হরো, আমার বাড়ি খালি করো। ও, খালি বাড়ি বাড়ি কইরো না, বাড়ি কেন তুমার বাপর খালি নায়, আমারও অংশ আছে। ত্যাজ্য পুত্র করিয়া দিলে। তুমারে ত্যাজ্য পুত্র বাপ করি দিলে। তালে মাতরা যে, ওই যে মারখান পাইছো তুই। হ্যাঁ? মারখান পাইছো তুই, এর লাগি তো মার লাখান মাতরা। বারে বারে আঙ্গুল কইলাম না, বাপ নাইলে কুনতা কইরাম না। দেখলে নি, দেখলে নি? চুপ! চুপ কইলাম। এরে, তুমি কই যাইতায় যাও। ইতা আমরা আমরার ব্যবস্থা করমু, যাও। হাছা নি, তে তো বড় ভালা অইছে রে। 1 ঘন্টা টাইম দিলাম, 1 ঘন্টার ভিতরে নানি আমার বাড়ি খালি করিয়া যাও কইয়া দিলাম, বুঝছো নি? অয়, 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 ও, 1 ঘন্টা টাইম দিলাম, যাও কইয়া দিলাম, আগে আই আমি ও বাইরে থাকি। ওগো, আর চিন্তা করিও না, বুঝছো নি? বেটা যেলা আমি অলা। বারাও, বারাও, দেখি আমরা চলতাম পারি নি বেটা ছাড়া। আর যাচাই বাছাই ইতা বাদ দেও, বাদ দেও, কেন যাচাই বাছাই? আর যাও, যাও, ফুয়া আছে বেটি, যাও, আসো, খাইও না। আজকে তুমার একদিন নাইলে আমার একদিন। দেখলি তো আমার পাওয়ার কতখান। বাবা, আ বাবা, বাড়ি যাও, বাড়ি যাইও। এই, তুই কিতা হালত লাগাইছস? তোর মনে মনে কিতা মানষর আতর মাইর খাইয়া কিতা আমি মরি যাইতাম নি? তুমি আমারে আগে কও, তুমি কুন জাগাতে আমার বিয়া ভাঙছো? আমার অত আদর কইন্যা। ও কইন্যার মাতে বোমা তো নি। এই, দুইবারই কইন্যা বার্তাই বাগছে। ইতা তো আমিও জানি, ইতা তো নয়া কুন্তাও নায়। এই হারামজাদার ফুয়া, জানি হুনি কইন্যার সংসার করতে কিলা রে বাবা? তে কিতা করতাম? তুমার খেয়ালো কিতা কইন্যা কি তুমার লইতাম নি? ও কইন্যা লইয়া তুমি সংসার করতায় নি? ছি, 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 ছি। ইতা কি জাত মাত মাতস বেটা? মাতউক, মাততে দেও তারে, বুঝছো নি? যা মাতার মাতিলাউক, জাড়িয়া মাতিলাউক একবারে, তাই আজকু মাথাটা রাখের দিন আইছে। কিতা? আজকে আমার আখারে দিন, তুমি কিতা আমারে মারলিতায় নি? উঙ্গা কটুর ঘরো কটু কুনানো। ও হুনছো নি, হুনছো নি, হুনছো নি, হুনছো নি, এ? কিতা কইলো? আমি বুলে কটুর ঘরো কটু। এই, এই আফজলর মা, হয় তার দাবি তুমি ছাড়ি দেও, নাইলে আমার দাবি তুমি ছাড়ি দেও। এরে, আমি আমার ফুয়ার দাবি ছাড়তাম নায়। আমার একমাত্র হীরার টুকরা ফুয়া। কিতা? ওগু হীরার টুকরা? ইগু হীরার টুকরা নায় গো দোন, ইগু অইলো সুত্রা ফাতা। যেবায় লাগে খাও যায় আর দাউ দাউ করি জ্বলে। ও, যার শরীরো দাউদ বিকাউদ আছে না নি, আমি তারেও জ্বালাইয়া মারি। আচ্ছা নি, আমারে যে ঘরে বাইরে জ্বালাইয়া মারে, আমার তো দাউদ বিকাউদ কিচ্ছু অইলো না। নাই যদি, তে কুন অধিকারে আমার মারে বার্মিজ আচার দেখাইয়া ফিরিতর অফার দিলায়? বালা কথা মনো করছো। এই, এই হারামজাদার ফুয়া, মন্তাজর বউর লগে আমার সম্পর্ক, ইখান তোরে কে কইছে? আমারও এক কথা মনো অইগেছে, বালা কথা মনো করছো। আগে কও, রমজান বেটার ফুড়ির লগে আমার বিয়া ক্যান্সেল করতে তুমারে কুন গোলামে কইছে? আফজল, আমি কিন্তু আমার প্রশ্নর উত্তর এখনো পাইছি না। ও তুমিয়া দুঃখ দুঃখ। বাবা, আমিও কিন্তু আমার প্রশ্নর উত্তর পাইছি না। তুমি কও চাইন, আমার বিয়া কে ক্যান্সেল করছে? আমি বিয়া ক্যান্সেল করছি। এখন আমার কথার উত্তর দে। মন্তাজরে মিছা কথা কইয়া আমার বাড়িত পাঠাইলে কিতার লাগি? বালা করছি। আমার যেতা খুশি আমি অতা করমু। ভুলি গেছো নি বার্মিজ আচারর কথা? এই বেটা, তোর বাপে তো আমারে একটা বার্মিজ আচার দিতাও পারইন, এতে সমস্যা কিতা? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমি কার লাগি চুরি করি? যার লাগি চুরি করি, এও তো কয় চুর। বাবারে, তুই বুঝার চেষ্টা কর। তোর বাপ আমার স্বামী, তান পার তলে আমার বেহেস্ত। তে আর পাও অখান কাটিয়া ফালাইতা পারো না নি? আমি অইলে নানি পাও অখান কাটিয়া ফালাইয়া নানি বেহেস্তো আমায় বই থাকলাম নে। আফজলর মা, তুমি কারে কিতা হুনাইরায়? পাগলরে নায় নি? জিলাপির কাহিনী হুনাইয়া কুনু লাভ নাই। হাছা নি, তে আর তুমার জিলাপি তুমিউ খাও, আমি গেলাম, এই বাড়িত আমি কখনো ফিরে আসবো না। মুরগি, মুরগি। ইয়াল্লা, ইয়াল্লা, ই কিতা রে? দূর রে, বাঁচো না। যাও মা, সুজা সাদা পাগল তারে লইয়া আও গিয়া। দেখো চাই রে বা, একটা পাগল লইয়া আমি দেখতে পারছি। এই! ইয়াল্লা, কুন দুর্ঘটনা যে ঘটাইব। পুরা কপাল রে, ও পুরা কপাল, কার গেছে গিয়া ই দুখ কইতাম? ই যারে লইয়া জীবন সাজাইলাম, নিজে না খাইয়া খাবাইলাম, আইজ অউ মানুষটা কটাই মিয়া। আমি আর মাইনষর কাতারো লইলাম নি মন্তাজ আলী, ও গরুর গোয়ালাত দেখি, আস্তা দিন গরুর গোয়ালাত বান্ধা থাকবো, এছাড়া আর কুনু আমার দাম আছে নি? গরুর পাওয়ার নিজর মাটিরও দাম নাই। দেখি খালি আছে গুতাগুতি। বাপর কথায় ফুয়ায় হুনে না, লাগাই দে ও কিতা করলে রে, ও কিতা করলে, ও কিতা করলে, আল্লাহ। কত আশা আছিল। আরে কপাল, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। মন্তাজুন্নেসা, মন্তাজ আলী, বিষয় বুঝলাম না। এই গরুর গোয়ালা, তুই কেনে বে বান্ধা? কারে দেখাবো মনের দুঃখ গো, আমি বুক চিরিয়া। অন্তরে তুষেরি দূর, মুখ বন্ধ কর। এই গরুর গোয়ালা তোরা হেগে গিয়া বান দিয়া থইছে। ভাই রে। চুরে ধরা খাইছে। না, ইতা কুন্তা নায়, আমি গরুর কাতারো গেছি। গরুর কাতারো গেছে? ওই, কিতা অইছে বেটা, না, কছাই? আমি অউ বয়সে যে কলঙ্কিনী অইছি, আমার বউয়ে আমারে মারিলিছে, আমার বউয়ে অউ বয়সে আমারে থইয়া কটাইর লগে টিভি টানি। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইতা তোরে কে কইছে? কে আর কইতো? কটাই মিয়ার ফুয়া আফজলে, হে কি আর মিছা মাতবো? তার নিজর চউখে যা দেখছে সবতাই আমার টাইন কইছে। আর মানুষ পাইছস না, এমন এগুর কথা বিশ্বাস করছস মন্তাজ আলী। জানে অখন আনি খানারি বড়িয়া দুই থাবা দিতাম, এর বাদে আর একটা চড় মারতাম, বুঝছস? যে সবর কথা বিশ্বাস করতে নায়, বুঝছস নি? ইগিয়া আটে আর মিছা মাতে। যাচাই বাছাই না করিয়া বউরে লইয়া ইতা মিছা বদনামর মাত মাতিস না, মানষে হুনলে শরম। ডাকিয়া রাখিও। আমার নাই। ইগে যে ভুল কইছে, আন্তাজি মাতছে, মিছা মাতিছে, ইখানর কুনু প্রমাণ আছে নি? মন্তাজুন নেসা মন্তাজ আলী রে হুন। বিনা প্রমাণে নানি আবু লুলু আল মজলেম নাইয়ে মাতইন না। অউ যে কটাইর লাড়কা আফজলি, হে হাছায় মিছায় উল্টা পাল্টা মাতিয়া, তার কথা বিশ্বাস করিয়া বাদে আমি তার বাপ কটাই মিয়ার লগে বেজাল করছি, মাইর করছি, বুঝছো? না রে বা, মনে ইগু সহজ সরল, ইগিয়ে কিতা মিছা মাতবো নি? ইবায়দি টানিস না, বাঁশ লাগাই দিবে। আমি গরু থাকি আরো নিম্ন স্তরর মাটি। দূর রে, মাতিস না, হুন, ভাইয়ে কই, বুঝ। ইগুরে সরল কইস না, বুঝছস? ইগুরে যদি সরল কস, তাইলে মরবে। ইগু আস্তা গাঁওর মাঝে ফেসলা গাউরা ফুয়া, নিমচা ফুয়া ধরা যায় না, বুঝছস নি? এরে সরল কইয়া কইয়া মানষে বিশ্বাস করে, বাদে দেখা যায় তলেদি বাইনা টাইয়া ফেস লাগাইয়া মারে। আমারে ইলা ফেস লাগাইতো না রে বা, আর আমার বউ কিতা আমারে বুলিয়া ওলা ওলা করলো নি, তাই ওতা করলো নি আমার লগে। রে, মন্তাজ। বউ তো তুই জানোস তো নি তাই কিলা, বিশ্বাস ছাড়া কিতা অতদিন থাকি সংসার করে নিবে, বুড়বক? বউরে অতদিন বিশ্বাস করছি, এখন আফজলর কথায় আর আমার বউর ব্যবহার নানি আমার গেছে সামথিং রং লাগে। অইছে রে, বার ইংলিশ মারাইস না, বুঝছস নি রে? গলার মাঝে নানি গরুর রশি দিয়া, লাইলনের ফাগা বান্ধিয়া, তোর মুখো নানি ইংলিশ সাজে না, আম্বকানোর। ওই, হাছা কথা কইছো তো, আমার মুখে তো ইংলিশ যায় না। আমি তো আর মানষর কাতারেও রইছি না, গরুর কাতারেও আইছি। এই, হুনছাইন আমার এখান কথা। অখন তোরে কিতা আমি গাইয়া গরু ভাবিয়া নিতাম, না ডেকা ভাবতাম? না রে বা, ইতা কিতা মাতরে, দূর রে বাবা। তুই গরুর থাকি কম না? ওই, বুড়বক আম্বকানোর। মাতিস না, আর মানে আমার জান জ্বলের, আমার জান জ্বলের। এ রে মন্তাজ আলী, অখন কিন্তু দুষ্টাইলিম না মুখে। বয়সে তোর আমি বড়। হ্যাঁ। উঠ, ওটা খুল। উঠ। খুলিস না রে, মনাই খুলিস না। আরে রে মন্তাজ আলী, আর আবার মাতে বে। উঠ। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, এক বছরর শরীর কম। ইয়া আল্লাহ রে মন্তাজ আলী, উঠস না। ফাগা উগা খুল। ফাগা খুল, দেখি। দূর। দূর বে, তোরে নিছে না। তুই যে লম্বা। ও নাই। গরুর গোয়ালাত বইতে বইতে নানি আমার গরু গরু একটা ভাব আইছে আমার শরীলর মাঝে। ওলা তাকি খের আছে, অন্য খাইমু, এছাড়া আর কিতা করমু? ঘরর বউ বউ নাই। ওই নি, তে হুন, আমারও কিন্তু গরুর মালিক মালিক ভাব আইছে শরীলো। ফাইজন দি কুচা মারি আনি রক্ত বার করিলিমু। নামি যা কইছি, আর যে উপরে উঠিছস বেটা, এমবড়া আমি খুলতাম কিলা নি গেছা ফাগা। আর কোনো জাত মাত মাতবে না। আব্বা, আয়। দেখুন। আর ইয়ার কি না করে রে বাকি না, বুড়া কি বলে? বুঝছস নি? অখন যদি আমি আইতাম না, তাইলে তো মরিও গেল নে। যে লাইলনের রশি লাগাইছে। বিষ খান না। আর জীবনে ইটা করবে নি? আয় মাতিস না রে, মনাই রে, বউয়ে আমারে না, ইয়া আল্লাহ, ইয়া আল্লাহ, ও বয়স তো আবার কইবে, এই, তুই যে সংসার করে, তোর বউ কিতা জানাস তার নি? না, আমার বউ মাইনষর বাচ্চা অই না। খানা খাবা বিনা দিছিস তো না করলাম মন্তাজ আলী। আল্লাহ। এমন দে। হ্যাঁ? বুঝলাম না। ই বুড়ার বউলিকটা দেখি খালি খালি যাচ্ছে। দূর রে, বারো বিরিং। এ রে বাচ্চা, ইটা খাইছি রে। খাইলে বাদ করিবার কর, নালে পেটে ব্যথা করবো। ইয়াল্লা, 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 ইয়াল্লা। কত বড় ফাগো, হে? বুড়ো অইছে, দেখো গিয়া, ওখানে গরুর ফাগাল দিয়া বাদ দিলছে। ছি, ছি। আগো মাই যাও। দুই চোখ দেবা যাও, যাও, এমনি বুঝছো নি? থাকতাম না আর বেটা বাড়ি। যাও, থাকো। ঠিক আছে না নি? আস্তা গাঁও চক্কর জ্বালাইরাম। ফুয়াগুতারে তুকাইয়াও পাইরাম না। এ? ভাবি, মতই। ও বেটা, আমার আফজল গুতারে দেখছত নি রে বাবা? আস্তা গাঁও তুকাইলিরাম, ফুয়ারে পাইলাম না। কিতা ভাই, ইতা আমি নিজর ঠিকানাই জানি না গো মাই, তার ঠিকানা কিলা কইমু? তুমার ঠিকানা পাইরায় না? আর মাততো না গো মাই, মাততো না। তুমার জামাইর কারণে আজকু মা ফুয়া ঘর ছাড়া। ও, তুমার জামাইয়ে কইছইন তার লগে বুলে আমার সম্পর্ক। ইতা বুঝছি গো বইন, তুমি কিতা কইতায় চাইরায়? ইতা যা ঘটছে নানি, ইতা সবতা আমার আফজলে ঘটাইছে। হে? বুঝলাম না, আফজলে কিতা ঘটাইছে? আমার ফুয়া আফজলে গাঁওত আরছে আর হাছায় মিছায় মাইনষর টান কইছে, কইয়া গাঁওর মাঝে একটা বেজাল সৃষ্টি কইরা রাখছে। তার মানে অইলো তুমার ফুয়া আর আমার বন্ধু আফজলে বেজালটা লাগাইছে, নায় নি? মিছা মাইত্যা? ওরে বাবা, ঘটনাটা অলাউ। তো ইখান বুঝছি, মতইর বাপে মানবো নি ইখান? এরে ভাবি, তুমি বাড়িত যাও, আমি বাইরে নানি একবার সময় করি তুমরার বাড়ি গিয়া বুঝাইয়া কইমুনে। কইলে অবশ্যই বুঝবা। তে আচ্ছা, আয় যাই মতই বাড়িত। মাই গো, আমি বুঝাইতাম পারতাম না। কত করি বুঝাইছি, বেটায় বুঝছে? নয়া করি আবার কইলে বুঝবো নি? ই বেটারে বুঝানির ক্ষমতা আমার নাই। ওরে বাবা, এর লাগি কিতা তুমরা বাড়ি ছাড়িতায় নি? আর বাড়ি ছাড়লে কিতা বিষয়টা সমাধান অইযিবো নি? তুমরা বাড়িত যাও, আর আমিও যুদি সময় পাই, একবার ভাইরে গিয়া বুঝাইয়া কইমু নে। বুঝাইয়া কইলে অবশ্যই বুঝবা। ও মাই, বারে বারে কইরায় তো, বাড়িত যাইতাম, গিয়া বেটারে বুঝাইয়া কইতাম। বেটারে তো বুঝাইতে বুঝাইতে আমি হেরান অইগেছি, বুঝছো নি? বেটার এক কথায় ঘুরি ফিরি। আমার মার সম্পর্ক কটাই মিয়ার লগে। বেটারে কিলা বুঝাইতাম, কও চাই তুমি? হাছা কইছে আমার ফুয়া, ই বেটারে বুঝাইবার কুনু ক্ষমতা নাই। ও চাচি আম্মা, আমরার লক্কান তাত কমাই একটু বাড়িত আও না কেনে? বাবারে, চাচিরে কইরায়, চাচি গেলাম অনে, চাচির গেছে ই সময় নাই। বারইয়া গিয়া কুন ঘটনা যে ঘটার, একমাত্র আল্লায় জানে। কেনে? কিতা অইছে গো তার? রাগ করি রে বাবা বারইয়া গেছে, কইয়া গেছে আর হে বাড়িত আইতো নায়। বুঝছি, বুঝছি গো। মনো কয় কটাই চাচার উপরে রাগ করি বারইয়া গেছে গি, নায় নি? অত বুঝছত রে বাবা। আচ্ছা, তুমরা যাও, গিয়া তুমার বাপরে বুঝাও। আর চাইছে দেখি তো নগুরে তুকাইয়া। আচ্ছা, যাও গো, যাও। ওগো, ব্যাপারটা দেখলাম একটা ভুল বুঝাবুঝির মাঝে, বুঝছো নি? ভুল বাজ বুঝান নি? অয়। এখন গিয়া এক কাম করি, বেটারে বুঝাই, এখন বুঝতে অইবা তাইন। আটো, আচ্ছা, আচ্ছা। আটো, বাড়িত যাই। বুঝতা না কেনে, ইটা তো ভুল বুঝাবুঝি। এই, এই বাড়িত যা। এরে হুন, তুই যেতা কইবে না নি, বাবায় হুনমু, তোর কথা হুনমু। আর বুঝাইও না ভাই, আমার ফুড়ি আর আমি গলাত দড়ি দি মরমু। না, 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 ইতা খবরদার, ইতা কথা মুখো লইও না, ইতা পারে না রে ভাই রে, হুনো। আমি দরকার লাগলে আনি কটাই মিয়ারে বুঝাইমু, বুঝাইয়া কটাই মিয়ার ফুয়া আফজলর লগে তুমার ফুড়ির বিয়ার ব্যবস্থা করিয়া দিমু নে। এই, কিতা? পারতাম কিতা? দাড়ি তো বলি। বেটা, ইতা মানতো নায় রে বা ভাই, বউত বুঝাইছি। আসসালামু আলাইকুম, আবু শ্বশুর। এই, এই, হারামজাদার ফুয়া, বেআক্কল ঘরর বেআক্কল, কে তোর হবু শ্বশুর, হে? আমার হালার বেটা। ও, হুনছো নি মনাই ভাই? এখন কও, আমার সিদ্ধান্ত সঠিক না ভুল? এই, আমার কত সিদ্ধান্ত কিতা? আমি কইমু তোর সিদ্ধান্ত যেটা, ইটা ভুল না সঠিক? আপনে আমার ফুড়ির বিয়া ভাঙছইন, এর লাগি আমরা দুঃখে বাপ ফুড়ি সিদ্ধান্ত নিছি আত্মহত্যা করতাম। বালা করছত, চরিত্রহীনর বাপ তুই, বুঝছত নি? তুই দুনিয়াত বাঁচিয়া কিতা করতে রে? কটাই সাব, মরার জ্বালা সহ্য করতাম পারমু, কিন্তু ফুড়ি চরিত্রহীন কইলে সহ্য করতাম পারতাম নায়। আমি তো আর মিছা কিচ্ছু কইয়ার না। তুই আর তোর ফুড়িয়ে নু কইলো দুইবার ভাগিয়া গেছে। ভাগছে খান ঠিক আছে, বেটাইন্তর লগে গেছে না, তাইর নানা বাড়ি গেছে। ওই, ওই, আমার শ্বশুর আব্বার লগে রাগ করি আমার হবু বউ গেছে আমার নানার শ্বশুরর বাড়ি। ইখান তো তুমি বুঝতা আছলায়। বন্ধ কর হারামজাদা, আমি কিলা বুঝতাম আছলাম? তুই তো আমার 24 ঘন্টারে মাথা নষ্ট করিয়া রাখোস। এরে কটাই ভাই, তুমার ই বলদ ইগুর মাত হুনিও না, বুঝছো নি? ইগিয়ে আটে আর মিছা মাতে। হেদিন দেখলায় নি তুমারে আর আমারে দি কি কুস্তিটা করাইয়া দিল, বুঝছো? হাছা নি, তুই জানোস নি এই হারামজাদায় মন্তাজরে কিতা কইছে? এই মন্তাজে বাদে তার বউরে আর আমারে নানি সাতাইয়া রাখছে না। বুঝছি, ইখানো আমরারও দোষ আছে রে। হুনো, কুনু মাইনষে নানি কুনু কিচ্ছু কইয়ারলে আমরা পাগল অই যাই গিয়া। ইখান আর যাচাই বাছাই করি না, হাছা না মিছা। তুই ঠিকউ কইছস, আফজলর লাখান বিয়াক্কলর পাশাপাশি ই সমাজো কিছু শিয়ানা মানুষ আছে, খালি আটে আর মিছা মাতে। আমরার উচিত অইলো গিয়া এরার মুখর কথা বিশ্বাস না করিয়া যাচাই করতা, নাইলে ই সমাজো দেখবা কিতা জানো নি, অশান্তি আর পেরেশানি বাড়বো। আর পেরেশানি বাড়তো না, বিয়াক্কল অকলর মুখ বন্ধ, আর শিয়ানা অকলর দায়িত্ব আপনারা নেউক্কা। বাবারে হুনো, এরার দায়িত্ব নেওয়া লাগে না, আমরা যদি সচেতন অই যাই নানি, তাইলে অই যায়। হাছা কথা। ও বিয়াই সাব, সব তো বুঝলা। অখন কউক্কা, রশি নিজর গলাত লাগাইতাম না গরুর গলাত লাগাইতাম? অইছে বে, আর নিজর গলাত দড়ি লাগানি লাগতো নায়। কাজির বাজার যাও আর গরু কিনো, বুঝছো নি? আর ফুড়ির বিয়ার সিদ্ধান্ত নেও কুনদিন দিতায়। আলহামদুলিল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ। মনর আনন্দে নানি জানে ওর একটা ডান্স দিলাই। তা দিলাই তো খালি। দিলাই তো। ওই। আইলা রে নয়া দামান, আসমানের তেরা, বিছানা বিছাইয়া দিও, শাইলা রে মেরা দামান গো দামান।